మనలో చాలామంది నిద్రపోతున్నప్పుడు గురక పెడుతూ ఉంటారు. అందరూ దీన్ని నార్మల్ అనుకుంటారు. బట్ చాలామందికి తెలియని విషయం ఏంటంటే ఇది ఒక హెల్త్ ప్రాబ్లమ్ అని, దీనివల్ల వేరే ఇతర హెల్త్ ప్రాబ్లమ్స్ కూడా రావచ్చని. నమస్తే, నేను డాక్టర్ సతీష్ చంద్ర, కన్సల్టెంట్ పల్మనాలజిస్ట్, కిమ్స్ హాస్పిటల్, సీతమ్మధార. కొంతమంది నిద్రపోతున్నప్పుడు మన గొంతులో ఉండే సాఫ్ట్ టిష్యూ అనేది సడన్గా కొలాప్స్ అవ్వడం జరుగుతుంది. దీనివల్ల ఊపిరితిత్తులకు గాలి సరఫరా తగ్గిపోతుంది. ఈ టైంలో మన గొంతులో నుంచి గాలి వెళ్తున్నప్పుడు సాఫ్ట్ టిష్యూలో వచ్చే వైబ్రేషన్స్ వల్ల గురక అనే సౌండ్ అనేది వస్తుంటుంది. కొంతమందికి ఈ సాఫ్ట్ టిష్యూ అనేది కంప్లీట్గా కొలాప్స్ అవ్వడం వల్ల ఊపిరితిత్తులకు గాలి సరఫరా అనేది కంప్లీట్గా ఆగిపోతుంది. దీనివల్ల బాడీలోని ఇతర ఆర్గాన్స్కి, బ్రెయిన్కి ఆక్సిజన్ సప్లై తగ్గిపోతుంది. దీనే అబ్స్ట్రక్టివ్ స్లీప్ అప్నియా అంటారు, సింపుల్గా ఓఎస్ఏ అంటారు. దీనివల్ల పగలు లేచిన తర్వాత కూడా ఇంకా నిద్రగా ఉండడం, మత్తుగా ఉండడం, లేదంటే మూడ్ డిస్టర్బెన్సెస్ రావడము, లేజీగా అనిపించడం, కూర్చొని నిద్రపోవడం, ఇలాంటి ప్రాబ్లమ్స్ అనేది వస్తుంటాయి. ఒకవేళ ఈ ప్రాబ్లం కనుక మనం నెగ్లెక్ట్ చేస్తే బ్లడ్ ప్రెషరు, డయాబెటీస్, స్ట్రోకు, హార్ట్ అటాక్స్, మూడ్ డిస్టర్బెన్సెస్ ఇలాంటి ప్రాబ్లమ్స్ వచ్చే అవకాశం ఉంటుంది. మీలో ఎవరికైనా తరచుగా నిద్రలో కనుక గురకొస్తుంటే మీరు నెగ్లెక్ట్ చేయకుండా ఇమీడియట్గా మీ దగ్గరలో ఉన్న పల్మనాలజిస్ట్ని కన్సల్ట్ అవ్వండి.